จ้า ที่แพทย์ว่าสิถอยลงมาเอาเนาะ ต้องถอยลงมาเอาเด้อพี่น้อง บ่ถอยบ่ได้ สวยซะเหลือเกิน ดอกนี้เน่าแล้วเด้อจ้ะ บ่แม่นซ้ำใบใหม่เถอะตัวนั้น ตาลายแล้วเด้ ตาลายลายตาแล้วนะ เอา นี่จ้ะ เห็นบ่ หม่องหั้นอีกหน่อยนึง เอา เล็มเอาให้เบิด มันเขาเจ้าเหยียบ เพิ่นตัดใหม่ หมุนหลายจนถุงมือแพทย์ขาด พี่น้องเอ้ย เบิ่ง เบิ่ง เบิ่งหยังนี่ เห็นนำแพทย์บ่ล่ะจ๊ะ โอ้ย เห็นไหมจ๊ะ จ้ะ พี่น้องจ้ะ เบิ่งติล่ะจ้ะ แต่ว่าเก็บง่ายอยู่ จักฮอยกวางหรือฮอยอันหยังล่ะ ฮอยเขาเจ้ามาตัดใหม่ เจ้าทับเนาะ เก็บกองไว้นี่แหละ เบิ่งติล่ะจ้าพี่น้อง จะเก็บง่ายง่าย เก็บกองไว้ได้แพทย์เอาแต่กะต่ามาเก็บ หมุนเข้ามาบ่ได้ถือกะต่ามานำ จ้ะ โอ้ เบิ่งดอก ดูดอกสิคะ ดูดอกสิคะ พี่น้องเอ้ย มุ่น อันนี้มุ่นเบิดเลยจ้ะ มุ่นหมดเลย พี่น้องแนมเห็นดอกเห็ดนำแพทย์บ่นี่ อันนี้ซุมนี่มุ่นครับ มุ่นมากจ้ะ ฮอยกวาง ฮอยกวางเพิ่นมากินจ้ะ กวางเพิ่นก็กินคือคนนี่แหละ กวางก็กินเห็ดจ้า นี่ติล่ะจ้ะ เบิ่งดอกเด้อ วนมาเอาทางนี้ ยาย โอ้ ยินเสียงง่าไม้หัก ต้องฟังเบิ่งว่าแม่นยายบ่ โอ้ย เบิ่งสองดอกจ้ะ อื้อหือ สุดยอดอีหลี สุดยอดอีหลีจ้ะพี่น้องจ้า ไผ ยายบ่ เฮ้อ ยายลาวย่างกายเห็ดพี่น้องเอ้ย ใส่แพทแนมมาเมื่อกี้ นี่เด้ นี่ มึงติล่ะพี่น้อง เห็นบ่นี่ ฮอยเขาเจ้าตัดไม้ สงสัยล่ะเขาเจ้าทับ เละตุ้มเป๊ะเบิดเลย เล็มเอาก่อนเสียดายเนาะ เล็มเอาก่อน นี่ เป็นตาเอาบ่นี่ เอาตาเอาได้บ่ น้อย น้อยแล้วก็เละบ่ เดี๋ยว ย้อนเอา น้อยคักนี่พี่น้องเอ้ย พอ เอาส่ำนั่นล่ะ จ่งไว้เป็นเสื่อเป็นแนว เอาหม่องมันเอาได้ นี่ หม่องมันเอาได้เนาะ แล้วก็สิไปเก็บเห็ดใส่กะต่าพร้อม ที่แพทเก็บไป นี่ติล่ะนี่ ไม้ทับลาว ตอไม้บังเด้อพี่น้อง มีแต่มือแพทหยุมเอา หยุมเอาว่าติ หยุม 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 พี่นะ นี่ติล่ะ เสียงคุณยายลาวปูปลา ลืมดึงไม้ออก พาไปเก็บซั่นตั๊วล่ะ ไม้ควงก็บ่ได้ดึงออกจากพี่น้อง ให้พี่น้องเบิ่งนำ มันน้อยโพดบ่เอา น้อยโพดก็บ่เอาแล้ว น้อยคักหลายบ่เอา เห็ดมันอมน้ำมันเละๆ พี่น้อง จับหน่อยๆ ก็ขาด ข้อขาดข้อเวียง เก็บเห็ดที่แพทเก็บไว้ใส่กะต่าไป เก็บกองไว้ หว่างหนึ่งนี่เก็บกองไว้เด้อพี่น้อง มาเล็มเก็บใส่กะต่ากัน อีกกองหนึ่งนะจ๊ะ แล้วอีกกอง นี่กองหนึ่ง กองหนึ่ง นั่งเล็มอยู่นี่แหละ นั่งเล็มอยู่นี่แหละค่ะ มาเล็มเห็ดที่เจ้าของเก็บไว้ใส่กะต่า ท่าดีทีเหลว ทำท่าตัดอย่างดี ตัดไปตัดมา มันบ่ได้ละพี่น้อง มันต้องฟ้าวเก็บ มันสิบ่ได้เห็ด ถ้ามัวแต่ตัดอยู่นั่น แพทย์ก็เลยหยุม พาพี่น้องฟ้าวหยุมเอา หยุมเอา ไปเฮ็ดความสะอาดอยู่บ้านเอาเนาะ บ่ยาก แรงงานลูกมีใส่เข้าไป เต็มกะต่าแล้วพี่น้องจ้ะ สุดยอดไหมล่ะ พี่น้อง เบิ่ง เบิ่ง จะแม่นเจ้างามเนาะ เบิ่งติล่ะ โธ่ บักโมบักแตง นี่มันบักแตงโมจริงๆ เลย ใส่ละอีกดอกหนึ่ง นี่อีกเบิ่ง อุ้ย สีก็จั่งแม่นคือใบไม้ แต่ข้อยบ่สังเกต ข้อยเลยสิบ่ได้กิน ดึงออกมาแล้วข้อยฮู้ว่าเป็นเห็ด เห็นบ่พี่น้อง ก็อยากหัว ถ้าเหลืองๆ จั่งซี้นะ ไคอยู่ แนมง่าย เอานำหมู่นี่ล่ะ เลาะนำหมู่นี่ล่ะยาย มันย่างไปคักกว่านี้มันสิมืดแล้ว มันบ่แม่นสิมืดแล้ว มันมืดแล้ว มันมืดแล้ว คุยกับคุณยายว่าสิพากันไปเก็บทางใดกัน เก็บไปส่ำนี่ละ ไปไกลกว่านี้บ่ได้พี่น้อง มันมืดแล้ว นี่สิล่ะ เก็บไป เก็บไป เฝ้าเก็บมันสิมืด โอ้ยยาย จะไปงุ่มมาทางใด จะคือได้เต็มกะต่า กะบ่อนอยู่หั่นน่ะ เขา อุ๊ย เชื่อว่าเขาย่างก่ายเห็ดนั่นน่ะ เราได้เต็มกะต่า ล้นกะต่าแล้วพี่น้อง ย่างก่ายเห็ดกันยังวะ ตอนแรกก็เห็นเห็ดย่างก่ายว่าแบบ มันต้องสังเกตเนาะ แม่น มันใบไม้มันก็เหลืองเด้ มองนั้น เห็นว่าซั่น แม่น ดอกเห็ดก็เหลือง ใบไม้ก็เหลือง พี่น้องจ๋า ดอกเห็ด ต้องมาเอาบ่ทันนี่ อมน้ำเด้อนี่ อมบักคักเลย หนังสือ ล้นแล้วนี่ อมจนว่าเราขี้คร้านอมแล้ว กลับคืนแล้วกันเนาะ แม่เพิ่นย่างผุ่นย่างเลยไปผุ่น บ่มีหยังทางผุ่น แต่ห้องเขาไป มื้อนั้นเด้ที่เฮาลง เออ แพทจำส้นผิด แพทก็ย่างขึ้นไปพุ้น จำส้นผิด เขาต้องมาทางพี้ ที่เขาต้องไปทางขวาเลย ก็เลยได้ย่างวนกลับมานี่เด้ จั่งค่อยได้ย่างวนกลับมาหายายนี่เด้ แต่ก็พอได้เล็มอยู่ ฮะ บ่ ก็ย่างวนขึ้นไปเบิ่ง ก็ย่างวนจนสุดแล้วก็ค่อยวนกลับลงมา จัก บ่ มันต้นไม้บังยาย เขาเพิ่งตัดต้นไม้ออกนี่ มันก็เลยแนมเห็นเห็ด มื้อนั้นนะ หมู่เฮาก็ย่างผ่านนี่เด้เนาะ มันนั่นน่ะ มันนั่นดอกต้นไม้มันบังพวกเขาเลยพวก มาเก็บเอาขี้เก่าคุณยายพี่น้องเอ้ย คุณยายลาวว่าลาวหมุนอยู่นี่ล่ะว่าซั่น ลาวบ่เห็น มันก็มีหลงเหลืออยู่หน่อยๆ มีหลงเหลืออยู่ ให้พอได้เก็บอยู่ นี่ล่ะจ้ะ เฮาบ่เห็น มันมืด อ๋อ มันได้แพสิหยุมมาให้เบิ่งพี่น้อง เห็นบ่ เห็นหยังบ่ หยุม หยุม มือหยุมเพชฌฆาตจ้ะ หยุมเอา หยุมเอา ไม่หยุมไม่ได้ละจ้ะ มันมืด ใหม่ๆ ก็เก็บดีอยู่ละจ้ะ เริ่มมืดก็เข้าทำนองเดิมคือเก่า จ้ะ พี่น้องเอ้ย คุณยายลาวว่าซึบลึบอยู่ลาวว่า ผู้ใดสิบ่สังเกต ผู้ใดสิมาเห็นเบิ่งติล่ะ สีหายกว่าใบใหม่เนาะยายเนาะ เออ คักขนาด คักแท้ คักแท้ มาเด้อจ้ะ มื้อใดก็พาแต่พี่น้องไต่ตะเกียงเก็บเห็ดเนาะ อย่าเบื่ออย่ารำคาญเด้อพี่น้องเอ้ย โอสมโอสาเบิ่งเอาเด้อ ปะลุ้นเขาจะตะเกียงเกิ้งติดตะผากไปมาเด้อพี่น้องเอ้ย ห้ามเบื่อห้ามรำคาญ แต่ข่อยยังบ่เบื่อมาไต่เอาติ ข่อยยังขยันมาเก็บ แพทกับคุณยายขยันมาเก็บให้เบิ่งเด้อพี่น้องเอ้ย แล้วก็เอาไปตากไว้ ถ้าแจก โอ้ยฮะ คนลืมเปิดกล้อง เอา โอ้ย เก็บเห็ดงับงับ เก็บเห็ดงับงับบ่เปิดกล้อง ถ้าหายกว่าแพทแหละ คุณยายลาวว่าเก็บเห็ดงับงับบ่เปิดกล้อง ได้เต็มกำมือ แพทก็ว่าแต่ยาย แพทก็คือกัน ยาย บ่ได้เปิดกล้อง ยายเอ้ย อุ๊ย ข่อยละเงิดหลาย ว้าย คือเป็นคนแนวนี้นั่นเด้ เสร็จลาบอยู่นี่ โอ้ย เจ้าน่ะไปหมุนเนาะ อยู่ทางใดคือได้เต็มกระตา แต่ยังมาวนอยู่นี่ย่างกายอยู่ โตก็ยังมาเอาต่อหันไปหันดิ แพทย์ละย่างผุ่น โซกโลกไปผุ่นผุ่นนะ โซกโลก เขาไม่ได้ว่าให้มาทางซ้ายสิโตทางขวา เอาเห็ดเหี่ยแล้วพี่น้อง เห็ดเหี่ยฮะ ผุ่นนะ เบิ่งติล่ะ โอ้ย เก็บยุมนี่แล้วก็สิพากันเมือบ่ยาย ไปเก็บลงไปทางใต้เนาะ เบิ่งติล่ะจ้ะ พากันย่าง พากันย่างผ่านอันเกือบซุมื้อได้นี่พี่น้องบ่เห็น เพราะเขาตัดไม้ออกแล้วค่อยเห็นหม่องนี้ ไผสิมาสังเกตเนาะ ยายลาวสังเกต เบิ่งติล่ะจ้ะ ถือค่อยๆ หนึ่งกะหัก แล้วอมน้ำ แต่ว่าพอเฮาไปตากไว้คืนหนึ่งแล้ว เอาหนังสือพิมพ์ซับออกอะ ซื่นกองดองเด้อพี่น้อง ซื่นแบบงามแบบงามคือเก่าน่ะนะ ขายาวดีคักยายเอ้ย ขายาวดีคักสันดอก ไป ต้องไป ไปโลดยาย ข่อย เจ้าก็น่าสิฮู้อยู่ได้ว่าข่อย ยายลาวสิบุไปหม่องเก่าที่แพทไป เพื่อแพทบ่เห็น บ่เห็นอีหลีแล้ว ส่องหานำมื้อนี้อีกก่อนพี่น้อง เพื่อลาวมีอีก บ่คันได้ลงไปเด้พวกเขาค่ะ ยัง บ่คันได้เคยลงไป บ่ทันได้ลง แต่คิดว่าจะเข้าไปจอดรถหั่นแล้วก็เที่ยวเข้าโลดค่ะ หม่องเขาก็บ่มี ไปพี่น้องสิพาเมือได้บัดนี้จ้ะ สิพากลับบ้านแล้วจ้า สิพากลับบ้านแล้ว มืดแล้ว หยุมพอแล้วมื้อนี้ ได้ยินบ่พี่น้อง แพทว่าหยุมพอแล้วมื้อนี้ พาพี่น้องหยุมเห็ดพอแล้ว ฟ้าวหยุมฟ้าวเต็มกะตา ฟังเสียงหัวเด้อพี่น้อง แล้วก็หยุมมื้อนี้ มืดเนาะ มันมืด หาหม่องตั้งกล้องก็บ่ได้ มันมืดจ้ะ มันมืด งามนำ ขามันยาวเนาะ เออ ดอกเห็ดมันเหลือง เหลืองก็อยากให้พี่ ก็เลยย้อมใยสองเทื่อ ตาสิพาเมือแล้วพี่น้องจ้า ได้เห็ดเต็มกะตา เต็มอยู่เด้ เบิ่งนี่จ้ะ ขอบคุณหลายๆ เด้อจ้ะ พ่อแม่พี่น้องทุกผู้ทุกคนที่ติดตามเด้อจ้ะเด้อ ขอบคุณทุกไลค์ทุกแชร์ทุกกำลังใจทุกคอมเมนต์เนาะ คนที่เข้ามาเบิ่งใหม่กะถ้ามักกะกดติดตามกดกระดิ่งเด้อจ้ะ สิได้บ่พลาดคลิปใหม่ๆ เนาะ สิพามาไต่ตะเกียงเก็บเห็ดกับคุณยายคือเก่าหั่นล่ะจ้ะ เบิ่งคุณยายแล้วไปเอาหม่องใดคือจั่งป่าเดียวกันมีแต่ดอกใหญ่ หมุนอ้อมก้นกันยังว่าหม่องใด หมุนอ้อมก้นกันอยู่พี่น้องเอ้ย เบิ่งนี่ดอกนะ โอ้ย เบิ่งดอกเห็ดลาว ก็คือลาวล่ะพี่น้อง เอ้า บ่ต้องเว้าหยังหลาย แพท อันดอกเห็ดแพทก็คือแพทนี่ล่ะ ดอกเห็ดคุณยายคือคุณยายเนาะ เป็นจั่งใดยายมื้อนี้ไต่ตะเกียง มันค่ะ มัน ไป พาเมือละยาย ไปเฮา ไป สวัสดีจ้า รักนะทุกคน รักนะจุ๊บๆ จ้า